언제나 가고 싶은 곳, 누구나 가고 싶은 곳, 그곳은 청산도입니다. 자연의 시간에 모든 것이 맞춰지는 곳, 느릴수록 행복이 커지는 곳, 노란 유치꽃이 가는 걸음 붙잡고, 청보리 손짓이 가는 걸음 붙잡고, 파도에 밀려 뒷걸음 쳐도, 참 기분 좋은 곳 청산도. 돌담길 따라 이리저리 걷다 보면, 구들짝 문길도 반가워 걸음이 멈춰지고, 신비한 자기장의 비밀이 숨어있는 범바이에 오르면, 바다와 하늘이 만나 서로 푸르다고 시샘하는 곳, 청송해변에 부는 바람이 석양빛에 밀려가면 노을이 또 다른 봄꽃으로 피어나는 곳, 이곳은 당신을 기다리는 봄이 있는 곳, 청산도입니다. 청산도 슬로 걷기 축제에 여러분을 초대합니다. 청정바다 수도, 완도